Hi guys, welcome back to our channel, Mr. and Mrs. ROCKZ. We are unboxing yet another video of another mattresses. Last time మన ఛానల్లో వేక్ఫిట్ mattresses ని అన్బాక్స్ చేసాము. అది మెమరీ ఫోమ్ mattresses, బట్ మేము ఇంకొక మ్యాట్రెస్ ఆర్డర్ చేసాము. అది లాటెక్స్ mattresses. ఇది మాత్రం చూసారు కదా, స్లీపీ క్యాట్ నుండి ఆర్డర్ చేసాము మేము. సో ద మేజర్ డిఫరెన్సెస్ మెమరీ ఫోమ్ కి లాటెక్స్ కి పెద్ద డిఫరెన్స్ ఏంటంటే, మెమరీ ఫోమ్ మ్యాట్రసెస్ వచ్చేసి చాలా సాఫ్ట్ ఉంటుంది అనమాట. క్యూషన్ ఈవెన్ మనం పడుకున్నప్పుడు కొంచెం అంటే ఆ సాఫ్ట్నెస్ కి కొంచెం మన బ్యాక్ అనేది లోపల కూడా జరుగుతుంది. కాకపోతే లాటెక్స్ లో ఏంటంటే ఆ మ్యాట్రసెస్ చాలా ఫర్మ్ గా ఉంటుంది. అంటే కంపారిటివ్లీ టు మెమరీ ఫోమ్, లాటెక్స్ అనేది ఎక్స్పెన్సివ్. మీకు నార్మల్ గా మెమరీ ఫోమ్ మ్యాట్రసెస్ ఎనీవేర్ బిట్వీన్ 12,000 to 15,000 లో దొరుకుతుంది. ఎనీ ఆన్లైన్ స్టోర్ లైక్ వేక్ఫిట్ కావచ్చు, స్లీపీ క్యాట్ కావచ్చు, స్లీపీ హెడ్ కావచ్చు. బట్ లాటెక్స్ మాత్రం డెఫినెట్ గా 18,000 to 21,000 ప్రైస్ లో మీరు పెట్టాలి ఖచ్చితంగా. బికాస్ దిస్ ఈస్ అ వెరీ ఎక్స్పెన్సివ్ మ్యాట్రసెస్. అట్ ద సేమ్ టైం అంతే మనకు కంఫర్టబుల్ గా ఉంటుంది ఈ మ్యాట్రసెస్. సో మాకు ఆల్రెడీ మెమరీ ఫోమ్ మ్యాట్రస్ ఉంది కాబట్టి మేము లాటెక్స్ మ్యాట్రస్ ఆర్డర్ చేసాము. సో వితౌట్ ఎనీ ఫర్దర్ అడ్యూ, లెట్స్ అన్బాక్స్ ఇట్ అండ్ లెట్స్ సీ. ఐమ్ గోనా లెట్ యు నో వాట్ ఆర్ ద ప్రోస్ అండ్ కాన్స్ ఆఫ్ దిస్ వన్ అండ్ స్టే ట్యూన్డ్ టు దిస్ వీడియో. ఇప్పుడు ఫ్యాన్ అయిపోతుంది. So in the mattresses we have this envelope. ఇవన్నీ వారంటీ అనమాట, ఎలా యూజ్ చేయాలి ఏంటి అనేది ఆల్ దిస్ బ్రౌచర్ సేస్ టు us. ఇది పక్కన పెడదాం సేపు. అండ్ మాకు వచ్చి ఇది 18,609 రూపీస్ పడింది. బట్ డెలివరీ మాత్రం చాలా ఫాస్ట్గా వచ్చింది, లైక్ 1 week లో. ఏం భయపడదండి. సో మనం అన్బాక్సింగ్ అయితే చేసేసాము. ఐ పుట్ దిస్ ఆన్ మై బెడ్. ఇది వాక్యూమ్ కంప్రెసర్ వచ్చింది. సో వీ హ్యావ్ టు ఓపెన్ దిస్ కవర్. అది మొత్తం పైకి రానికి ఐ విల్ దీనికి ఆల్రెడీ బెడ్ కవర్ అనేది ఆల్రెడీ దీనికి ప్రొవైడ్ చేయడం జరిగింది. మీరు ఆర్డర్ చేసుకునేటప్పుడు యూ డోంట్ హ్యావ్ టు ఆర్డర్ ఎనీ బెడ్ కవర్ అనమాట ఎక్స్ట్రాగా. ఫైనల్ గా మ్యాట్రసెస్ అయితే అన్బాక్సింగ్ అయిపోయింది. బట్ ఐ నీడ్ టు టెల్ ఫ్యూ థింగ్స్ అబౌట్ లాటెక్స్ మ్యాట్రసెస్ హియర్. సో ఫస్ట్ థింగ్ ఏంటంటే, మేము ఆర్డర్ చేసింది 7 inch థిక్నెస్ లాటెక్స్ మ్యాట్రసెస్. ఆ 7 inch థిక్నెస్ లో 2 inch మనకు లాటెక్స్ వస్తుంది. 2 inch అంటే ఇది మనకి మీరు ఇక్కడ చూసినట్టయితే, సో దిస్ ఈస్ ద లాటెక్స్, వాట్ ఇట్ మీన్స్. సో లాటెక్స్ మ్యాటర్స్ ఎందుకంటే, జనరల్ గా పీపుల్ హూ ఆర్ ఓవర్ వెయిట్, లైక్ మోర్ దెన్ 140-150 kg ఉన్న వాళ్ళు బెడ్ లో అటు ఇటు బొర్రాలంటే కొంచెం
వాళ్ళకి అనీజీగా ఉంటుంది. అట్ ద సేమ్ టైం మన బాడీ నుంచి ప్రొడ్యూస్ అయ్యే హీట్ కూడా చాలా ఎక్కువ ఉంటుంది అనమాట, మనం వెయిట్ ఎక్కువ ఉన్నట్టయితే. సో అప్పుడు ఎట్లా మన బాడీలో హీట్ ఎక్కువ ప్రొడ్యూస్ అయినప్పుడు లాటెక్స్ మ్యాట్రెస్ ఏం చేస్తుంది అంటే ఆటోమేటిక్ గా కూలెంట్ సిస్టమ్ ఉంటుంది అనమాట దీంట్లో. అంత ఇదిగా అంటే మన మెమరీ ఫోమ్ లో అయినా లేకపోతే వేరే బెడ్ మీద మీరు పడుకున్నప్పుడు చాలా చెమట వస్తుంది కదా, సో అది మాత్రం మనకి లాటెక్స్ లో అసలు ఉండదు. సో అది దట్ ఈస్ అ వెరీ మోస్ట్ అడ్వాంటేజ్ ఆఫ్ లాటెక్స్ మ్యాట్రసెస్ మనకి. అండ్ లైక్ ఐ సెడ్ లాటెక్స్ అనేది చాలా ఎక్స్పెన్సివ్, బికాస్ లాటెక్స్ అనేది ఎక్కడ నుంచి తీసుకుంటారంటే మనకు రబ్బర్ చెట్లు ఉంటాయి కదా, ఆ రబ్బర్ చెట్ల నుంచి వచ్చే ఇది వైట్ కలర్ జెల్ ఒకటి ఉంటుంది అనమాట, దాంతో ఈ లాటెక్స్ మ్యాట్రస్ చేస్తారు. కంఫర్ట్ వచ్చేసరికి సో నేనైతే మెమరీ ఫోమ్ అండ్ లాటెక్స్ రెండు యూజ్ చేశాను. బట్ లాటెక్స్ మాత్రం ఆల్రెడీ చెప్పినట్టు ఫామ్ గా ఉంది, చాలా నీట్ గా ఉంది. అండ్ మంచి కుషన్ అండ్ ఇది మాత్రం కంఫర్టబుల్ గా ఉంది. సో ఐ థింక్ ఇట్ ఇస్ ద బెస్ట్ గో. ఇఫ్ యూ వాంట్, మీ దగ్గర మనీ ఉన్నాయి, మనీ ప్రాబ్లమ్ లేదు అనుకుంటే మాత్రం ఐ రియలీ సజెస్ట్ యూ టు గో ఫర్ లాటెక్స్ మ్యాట్రసెస్. అండ్ పిల్లోస్ అయినా లేకపోతే బెడ్ కవర్ అయినా ఏదైనా మీరు సపరేట్ గా ఆర్డర్ చేసుకోవాలి. పిల్లోస్ సపరేట్ గా ఆర్డర్ చేసుకోవాలి, బట్ మ్యాట్రసెస్ కవర్ అయితే ఆటోమేటిక్ ఒకటైతే దీనికి క్వాలిటీ వచ్చేస్తుంది. మీకు ఇంకొకటి ఎక్స్ట్రా కావాలంటే మాత్రం ఒకటి ఆర్డర్ చేసుకుంటే సరిపోతుంది. మీరు మెమరీ ఫోమ్ మ్యాట్రసెస్ తీసుకున్నా లేకపోతే లాటెక్స్ మ్యాట్రస్ ఏది తీసుకున్నా 10 years అయితే పక్కా వస్తుందండి. మీకంటూ మీరు చింపేయకపోతే పెట్టిన మాత్రం అది ఆటోమేటిక్ ఒక 10 years అయితే ఈజీగా లైఫ్ ఇస్తుంది మనకి. అండ్ అదే కాకుండా ఈ వేక్ ఫిట్ కానీ లేకపోతే స్లీపీ క్యాట్ కానీ ఇవన్నీ కొత్త స్టార్టప్స్ అనమాట. ఇఫ్ యూ బై ఫ్రమ్ దేర్ మనకు ఈ ప్రోడక్ట్స్ చాలా చీప్ గా వస్తాయి. అదే మీరు కార్లానా లేదా పెప్స్లా బ్రాండ్ లోకి వెళ్తే మాత్రం మీకు ఈజీగా మెమరీ ఫోమే 50-60,000 అంటారు అనమాట బెడ్ ఆ లెవెల్ ఆఫ్ కంఫర్ట్ కావాలంటే. సో ఈ స్టార్టప్స్ నుంచి ఆర్డర్ చేసుకోవడం చాలా ఉత్తమం నా ఫీలింగ్. సో నేనైతే అదే చేశాను. సో మీకు ఇష్టమైతే మీరు కూడా యూ కెన్ ఆర్డర్ ఇట్ ఫ్రమ్ హియర్. సో ఫైనల్ గా మేము ఈ మ్యాట్రసెస్ స్లీపీ క్యార్ నుంచి ఆర్డర్ చేసాము. స్లీపీ క్యార్ నుంచి ఆర్డర్ చేస్తే మనకు అడ్వాంటేజ్ ఏంటంటే 30 day రీప్లేస్మెంట్ వారంటీ ఉంటుంది. మీకు 30 days లోపు ఏ రోజైనా సరే మీకు అంత అన్కంఫర్టబుల్ అనిపించినా లేకపోతే మీకు ఇష్టం లేకున్నా యూ కెన్ రిటర్న్ దిస్ ప్రోడక్ట్. అండ్ నేను ఈ లింక్ డిస్క్రిప్షన్ లో ఇస్తాను ఈ ప్రోడక్ట్ ది, మీకు నచ్చితే యూ కెన్ బై ఇట్ ఫ్రమ్ ది. ఈ లాటెక్స్ మ్యాట్రస్ స్పెషాలిటీ ఏంటంటే దీనికి హెడ్ నుంచి ఫీట్ వరకు మనకు అలైన్మెంట్ ఉంటుంది అనమాట, స్పైన్ అలైన్మెంట్. పడుకున్నప్పుడు కూడా ఆ కంఫర్ట్నెస్ మనం ఫీల్ కావచ్చు వెన్ యూ యూజ్ దిస్ ప్రోడక్ట్. సో దట్స్ వై వీ ఆర్డర్ దిస్ లాటెక్స్ మ్యాట్రసెస్ రాదర్ దెన్ మెమరీ ఫోమ్. సో చూసారు కదా ఫ్రెండ్స్, అన్బాక్సింగ్ అయితే చేశాను. సో ఈ ప్రోడక్ట్ రివ్యూ కూడా ఇచ్చాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అండ్ మళ్ళీ మరో వీడియోతో మళ్ళీ మీ ముందు ఉంటాం. అంటిల్ దెన్ బై బాయ్, టేక్ కేర్.